আসসালামু আলাইকুম ভিউয়ার্স, অজ্ঞাত একটা লাশর সন্ধান মিলছে দক্ষিণ সুরমা একটা সুরমা নদীর তীরে। তো যাই হোক, যারা লাইভে যুক্ত আছইন অবশ্যই আমরার লগে থাকবা, শুরু তনে শেষ পর্যন্ত আমরা দেখাইবার চেষ্টা করাম। যদিও সুরমা নদীর তীরে কিন্তু আমরা ইতিমধ্যে আছি, যেটা অইছে গিয়া দক্ষিণ সুরমা মোল্লারগাঁও খালপাড়র পার্শ্ববর্তী যে সুরমা নদীর তীর আছে, সুরমা নদীর তীরে কিন্তু একটা অজ্ঞাত ব্যক্তির লাশ ভাইসা উঠছে। ইতিমধ্যে আমরা দেখতাম পারাম দক্ষিণ সুরমা থানার কর্মরত পুলিশ প্রশাসন সকলও এর মাঝে উপস্থিত আছইন। স্থানীয় যারা আছইন এর মাঝে, বিশেষ করিয়া জনপ্রতিনিধি যারা আছে, মোল্লারগাঁও ইউনিয়নের ওয়ার্ড মেম্বার সহ সকলও। আসলে ইনো কিভাবে তারা লাশ, কিলা লাশ পাইছইন আপনারা? এগু এলাকার মানষে খবর দিছইন, আমরা পরিষদ তনে খবর আছে, পরিষদ তনে খবর পাই আমরা থানাত যোগাযোগ করছি, সেকেন্ড ওসি স্যারর লগে, second OC sir তারা ফোর্স লইয়া, মানুষ লইয়া আইছইন যে লাশটা তুলার লাগি এবং লাশটা সংরক্ষণ করার লাগি, তারা নেবার লাগি। আচ্ছা। এলাকার মানষে খবর দিছইন, আমরার ও ওয়ার্ডর মেম্বার আছে, পয়লা ফোনটা গেছে। পরে আমরা আছলাম পরিষদ, উনিয়া আমরা চেয়ারম্যান সাব লগে, চেয়ারম্যান সাব কইলা থানাত যোগাযোগ করার লাগি, থানাত যোগাযোগ করছি। থানাত যোগাযোগ করার পরে সেকেন্ড ওসি স্যারে ফোন দিছইন, তাইন ফোন দেওয়ার বাদে তাইন আইছইন, আমরাও আইছি। ও অখন আপনারা তো দেখরা সামনাসামনি লাশ তুলার কার্যক্রম চলতেছে। আচ্ছা, এই যে লাশটা ইনো মাঝে দেখা মানে প্রশাসনে তারা তুলরা, ঠিক আছে? লাশটা দেখিয়া তো সকলে একটা আতঙ্কিতর মধ্যে আছে। যে ওটা এখন তো ফেস দেখা যায় না, উল্টা সাইড। ফেস না দেখলে লাশর তো খুব বুঝতা নাই। আমরার ই এলাকার নায়, আমার এলাকার আগে যেহেতু নদীতে ভাসি আইছে, অন্য এলাকার অইতো পারে। আর যেহেতু এখনো মতো ফেস দেখা যায় না, কেউ কইতা পারতা না এই লাশটা কার। ফেস দেখার পরে বুঝা যাইবো এই লাশটা কার। আচ্ছা, আচ্ছা, আচ্ছা। জি। তাতে এখনো কোনো ধারণা করা গেছে না যে বয়স কত অইতে পারে আনুমানিক, কোনো ধারণা করা যায় না? 45-46 লাগে তো দেখিয়া বয়স, 45-46 ওলা লাগে তো বয়স দেখিয়া লাগে। 45, 46, জি। তো যাই হোক, আসলে আমরা একজন জনপ্রতিনিধি মাতার লগে মাতার চেষ্টা করছি, পাশাপাশি যারা আমরার লগে আছইন এই মুহূর্তে আমরা দেখরাম ইনো মাঝে অসংখ্য মানুষ, বিভিন্ন জায়গা তনে তারা ইনো মাঝে আইয়া জড়ো অইছইন যে একটা লাশটা দেখা লাগি, যদিও লাশটা তুলা অর ইতিমধ্যে আমরা দেখরাম। আপনারা এই লাশটা কিলা দেখছেন? লাশটা ইবাদে ভাসি আইছে, আর এর আওয়ার পরে আমি মেম্বাররে অনুমত করছি, ফোন দিছি, মেম্বার প্রশাসনের কাছে ফোন দিছইন। আমার প্রাম কোম্পানির একজন ডিলার ভাইয়েও ফোন দিছলা, দিয়াও 999-ও ফোন দিছইন, দেওয়ার পরে ও পুলিশের কাছে অনুরোধ করে নে, পুলিশে কইছে, "আচ্ছা, আমরা আই।" অবশ্যই পুলিশ আইছইন, আর তুলার চেষ্টা করে, তুলে লাশ অখন। ও। বয়স কত অইতে পারে? বয়স অনুমানিক 35 থেকে 36 বয়স অইব। 35 তো 36। 36 অইব অনুমানিক। অনুমানিক। তো আসলে এই যে লাশটা পাইছে, তো প্রশাসনের কাছে কেন খবর করছে? খবর প্রশাসনের কাছে তো আমার প্রাণ কোম্পানি ভাই, ডিলার ভাই, তাইন ওবাদে যাইরা, আর তাইন 999-এ ফোন। লাশ অই যায়। লাশ অই যায়। ও থানা তনে আবার ফোন দেওয়া অইছে ওয়ার্ডর মেম্বারের কাছে। মেম্বার কইছে, "ঠিক আছে, আমিও খবর পাইছি", মেম্বারে কইছইন। ও, তারা প্রশাসন, তারা আইছইন। আচ্ছা, আপনার লগে আবারও মাতমু আমরা, যদি আপনারারে দেখাই, এদিকে দেখাই, এদিকে ভাই, এদিকে। তোমার এই দেখো, গাইন পুরুষ, মহিলা সহ সকলও ইনো মাঝে উপস্থিত অইছইন যে এই লাশটা দেখা লাগি। যদিও আপনারারে দেখাইরাম এলাকার বর্তমানকুর কিন্তু পরিস্থিতি খুবই, আপনারারে দেখাইরাম। যদিও বিভিন্ন জায়গা তনে কিন্তু মানুষ আইয়া জড়ো অইরা একটা লাশ দেখা লাগি। এই লাশটা আসলে কোন জায়গা তনে আইছে, এখন পর্যন্ত তারা কেউ কইতা পারা না। যদিও সুরমা নদীর তীরে এই লাশটা মিলছে। এটা অইলে গিয়া দক্ষিণ সুরমা এরিয়া পড়ছে। দক্ষিণ সুরমা এরিয়া থাকার কারণে কিন্তু দক্ষিণ সুরমা থানা যারা কর্মরত পুলিশ প্রশাসন সকল, তারা সকলে এই মুহূর্তে আইছইন। আমরা যদি আপনারারে একটু দেখাইরাম লাশটা, সকলেও দেখিয়া ধারণা করা যে 2 তনে 3 দিন বা 4 দিন হলো অইব। এখন পর্যন্ত কেউ কইতা পারা না। প্রচুর গন্ধ, আর এই গন্ধটা কিন্তু এখন পর্যন্ত এই এলাকা ছড়ার সকলেও কিন্তু এই গন্ধ কেউ সহ্য করতা পারা না, এরকম একটা পরিস্থিতি। আমরা যদি আপনারারে এদিকে দেখাই, এই দেখউক্কা, এই লাশটা কিন্তু এখন বর্তমানে প্যাকেটিং করা অর, প্যাকেটিং করিয়া কিন্তু দক্ষিণ সুরমা থানার যারা কর্মরত পুলিশ প্রশাসন আছইন, তারা নিবা। আর যদিও কোনো পরিবারর কেউ নিখোঁজ অইয়া থাকইন, তাইলে দক্ষিণ সুরমা থানার যারা আছইন, তারার লগে আপনারা অবশ্যই যোগাযোগ করতা পারইন। একজন পুরুষ, তানর বয়স এখনো আমরা নির্ধারিত করতা পারলাম না, যেটা অইলে গিয়া কেউ কইরা 40, কেউ কইরা 45, এইরকম একটা বয়স। আর অনেকে কইরা বয়স আরো কম অইব, আমরা এই ধারণা করাম। কিন্তু যারা লাশটা যারা দেখরা, সকলেও চেষ্টা করা লাশটা দেখিয়া চিহ্নিত করা লাগি। যারা দেশ বিদেশ তনে লাইভে অবশ্যই আমরার লগে আছইন, আর একটু লগে থাকবা, আমরা একটু দেখিয়া আপনারারে জানাইরাম যে আসলে এই লাশর বয়স কতটুকু অইতে পারে। এখন পর্যন্ত আমরা সঠিক তথ্য জানি না, এই তথ্যটা আপনারারে জানাইয়া দেওয়ার চেষ্টা করমু। অবশ্যই লগে থাকবা। বিশেষ করিয়া দক্ষিণ সুরমার বিভিন্ন জায়গা তনে কিন্তু এই মুহূর্তে আইছইন এই এলাকাত। আইয়া লাশ দেখা লাগি মানুষে ভিড় করা, কেউর স্বজন নি বা কেউর পরিচিত নি, ইলাখান দেখা লাগি কিন্তু বিভিন্ন জায়গা তনে তারা আইছইন। বিশেষ করিয়া দক্ষিণ সুরমা থানার কর্মরত পুলিশ প্রশাসন, তারা টিম, তারা কাজ করা, একজন মানুষ দিয়া কিন্তু লাশটা তুলা অইছে। লাশটা দেখা লাগি বিভিন্ন জায়গা তনে মানুষ উপস্থিত অইছইন। যাই হোক, আমরা যারা লাশ দেখি দেখি আইরা, আমরা তারার লগে একটু মাতার চেষ্টা করমু, লাশর বয়স কতটুকু বা লাশর কোনো সন্ধান মিলেনি, ইলাখান তথ্য আপনারারে একটু দেওয়ার চেষ্টা করমু। যাই হোক, প্রশাসনের টিম তারা এখনো আছইন, তারা কাজ করা। এই যদিও দক্ষিণ সুরমা থানা তনে কিন্তু বেশ পুলিশ সদস্যরা তারা ইতিমধ্যে আইছইন। একটু আপনারারে দেখাইবার চেষ্টা করমু, আমি লাশটা সম্বন্ধে একটু জানাইয়া দেওয়ার চেষ্টা করমু। প্রশাসনের টিম যারা আছইন তারার লগে মাতানোর চেষ্টা করমু। দেশ বিদেশ তনে যারা আছইন লগে, একটু লগে থাকউক্কা। যাই হোক, এই ওয়ার্ডর যারা জনপ্রতিনিধি আছইন, তারার লগে একটু মাতার চেষ্টা করমু। যদিও লাশটা বর্তমানে প্যাকেট করা অর, তারা কর্মরত পুলিশ প্রশাসন দক্ষিণ সুরমা থানার তনে তারা আইছইন, তারা এই লাশটা নেওয়ার লাগি কিন্তু তারার কার্যক্রম তারা চালাইরা। পাশাপাশি যে যে জায়গা তনে এই মুহূর্তে লাইভে যুক্ত আছইন, অবশ্যই আমরা আপনারারে জানাই দেওয়ার চেষ্টা করমু। ইতিমধ্যে আর ওই রাস্তাটা আপনারা একটু ছাড়ি দেউক্কা, রাস্তা ছাড়িয়া এই মানুষজন আসা যাওয়া করতো যাতে অসুবিধা না হয় রাস্তা বায়। ভাই, আমি একটু তো জানতাম চাইরাম, যেহেতু আপনারা দক্ষিণ সুরমার টিম কিন্তু ইতিমধ্যে কাজ কররা সুনামের সাথে, আমরা জানি। আসলে এই যে একটা লাশ, মানুষের কিন্তু আতঙ্কর মধ্যে, আসলে এই কোনো সন্ধান বা ইলা কিছু তথ্য এই মুহূর্তে পাওয়া গেছে না? ধন্যবাদ। আমি আপনাদের মাধ্যমে সবাইকে জানাচ্ছি যে এই লাশের সংবাদ আমরা 999-এর মাধ্যমে পেয়েছি একটু আগে। আমরা এখানে আসলাম, আমার ডিসি স্যার সহ আমরা ছিলাম, local ward member সহ তিনটা ওয়ার্ডের মেম্বার সাহেবরা এখানে ছিলেন। লোকাল লোকজনের সামনে আমরা লাশটা উত্তোলন করলাম। এখন এখানে যারা আছেন, ওনাদের কেউ এখন পর্যন্ত ওনাকে আইডেন্টিফাই করতে পারেন নাই। আমরা আইডেন্টিফাই করার জন্য আমাদের যে প্রসেস আছে, আমাদের CID team, PBI team, এদের ডাকবো, ফিঙ্গারপ্রিন্ট যদি নেওয়া যায়, অন্যান্য প্রসেস আমরা কমপ্লিট করব। আমরা ওনার লাশটা এখন নিয়ে যাব উসমানীতে, উসমানী মেডিকেলে। আমাদের পোস্টমর্টেম সহ পরবর্তী কার্যক্রম যেটা আছে আইনগতভাবে আমরা এটা গ্রহণ করব। ইতিমধ্যে অনেকে কিন্তু নিখোঁজ অইরা, আপনারার লগে যোগাযোগ করার লাগি দেশবাসীর উদ্দেশ্যে কিছু কইবা নি? অনেকে কিন্তু লাইভে যুক্ত আছে, যারা নিখোঁজ অইরা, এই যে মারা গেছে যে, এই তো কোনো সন্ধান এখনো পর্যন্ত আমরা পাইছি না। দেখেন, আমি আপনাদের মাধ্যমে সবাইকে জানাচ্ছি যে আমরা এই ছবিটা ইতিমধ্যে অনেকরে, এখানে লোকাল যারা আছেন সবাইকে বলছি যে ওনারা যেন ফেসবুক বা সামাজিক যোগাযোগ মাধ্যম যেগুলো আছে এগুলো যেন এটা প্রচার করেন, যাতে ওনার আত্মীয় স্বজন এই সন্ধানটা পায়। এরপরেও আমাদের যে চ্যানেল আছে, আমাদের পুলিশের যে চ্যানেল আছে, আমরা এর মাধ্যমে আমরা এইগুলো প্রচার করব, যাতে আমরা উপযুক্ত, মানে তার যে ফ্যামিলির লোকজন আছে, এরা যেন সন্ধানটা পায়। এবং এই ক্ষেত্রে আপনাদের মাধ্যমে আমি সবাইকে সহযোগিতা করার অনুরোধ জানাচ্ছি। ধন্যবাদ। ধন্যবাদ। আপনার পরিচয়টা? আমি মোহাম্মদ আবুল হোসেন, officer in charge, দক্ষিণ সুরমা থানা। ধন্যবাদ। যাই হোক, আমরা আবুল হোসেন ভাইর লগে মাতার চেষ্টা করলাম, যিনি দক্ষিণ সুরমা officer in charge হিসেবে দায়িত্ব আছে, কর্মরত। আমরা একটু লাশের সামনে যাইমু, যে লাশটা, ভাই, একটু, ইতিমধ্যে আমরা লাশের পাশে যাইবার দেখার চেষ্টা করলাম। প্যাকেট করা হইছে লাশটা, লাশটা আমরা দেখাইতাম পারলাম না। এ, লুকমান ভাই। যাই হোক, এই লাশটা যে আপনারা দেখছেন, কিতা বুঝলা ধারণা? ধারণা তো বুঝা যার না, লাশ দেখিয়া বুঝতা গেলা। এমনে মুখ ফুলি গেছে, মানে মুখ ফুলি গেছে, ফুলা মানে চিনা যার না। আর কালো অই গেছে চেহারাটা। ও, মুখো আগে তো যে মাছে কিবা খাখরা টুকরাইছইন, মুখো কিছু স্পট আছে। আচ্ছা, আচ্ছা। চিনি। যাই হোক, এখন তো দেশবাসীর উদ্দেশ্যে কিছু কও। দেশবাসীর উদ্দেশ্যে কিতা কইতাম, যাই হোক, দুঃখজনক ঘটনা এটা। যার মার কুল খালি অইছে, এস না দুঃখটা বুঝের। আমরা আপনারার মাধ্যমে চেষ্টা করমু, যার গার্জিয়ান তারার কাছে যেহেতু খবরটা পা, ও ধরনের কোনো ব্যবস্থা তো আপনারা নেইন, সবচেয়ে খুশি অইমু। যাই হোক, অবশেষে আপনারারে জানাইরাম, যিনি দক্ষিণ সুরমা থানার কর্মরত officer in charge হিসাবে দায়িত্ব পালন করা আবুল হোসেন ভাই, অবশ্যই তাইন কইছইন যে যদি কোনো নিখোঁজ ব্যক্তি অইয়া থাকইন, আপনারা যদি আইডেন্টিফাই করতে পারইন, তানর ছবি দেখিয়া অবশ্যই তারার লগে যোগাযোগ করবা, আপনারা সন্ধান তারার গেছ থনে জানতা পারবা। আমরা যদিও লাইভের মাধ্যমে আপনারারে দেখাইরাম, এই জায়গাত কিন্তু লাশটা রাখা অইছে। আর লাশটা কিন্তু বিভিন্ন জায়গা থনে মানুষে আইয়া তারা দেখরা। লাশটা সম্বন্ধে আমরা আরো জানার চেষ্টা করমু। এই বয়স আনুমানিক কত অইতো পারে, কইছলা ভাইয়ে? 35 থেকে 36 বয়স। 35 থনে 36 অইবো বয়স। ইলা লাখান ধারণা আমরা সকলর গেছ থনে জানতাম পারলাম। চতুর্দিক থনে কিন্তু মানুষ যত শুনরা বা মানুষের গেছে মেসেজটা যার, তত সময় কিন্তু মানুষ এই জায়গাত আইয়া ভিড় করা, লাশটা অন্তত একবার এক নজর দেখা লাগি। অবশ্যই আপনারা জানবা আমরার মাধ্যমেও, আমরা জানাইয়া দেওয়ার চেষ্টা করমু। লাশটার ছবিটা আপনারারে দিমু, পাশাপাশি তারা দক্ষিণ সুরমা থানার যে পেজ আছে, তারা পেজর মাধ্যমে এই লাশটা তারা সরাক দিবা পৌঁছাইয়া। যদি আপনারা কেউ চিনইন বা কোনো চিহ্নিত করতে পারেন, তাইলে অবশ্যই তাদের সাথে যোগাযোগ করা লাগি। যারা দায়িত্বশীল ব্যক্তি মাঝে আছইন, দক্ষিণ সুরমা থানার officer in charge Abul Hossain, তাইন কইছইন যে দক্ষিণ সুরমা থানার যে পেজ আছে, পেজে তারা ছাড়বা ছবিটা। ছবিটা ছাড়ার পরে যদি আইডেন্টিফাই বা আপনারা চিনতা পারইন, তাইলে তারার লগে যোগাযোগ করার সাথে সাথে আপনারারে সব তথ্য দিবা। রাজু ভাই মাতো। রাজু ভাই মাতো। রাজু ভাই, রাজু ভাই, রাজু ভাই মাতো, তাহলে মাতো। যাই হোক, আমরা লাশটা দেখলাম, আসলে লাশর যে মুখে চোখে কিন্তু টোটালি চতুর্দিকে কিন্তু রক্তক্ষরণর, প্রচুর রক্তক্ষরণর, যেটা আসলে মাছি কিন্তু খুবই বেনবেনি করে, মানে এরকম একটা পরিস্থিতি। আর প্রচুর গন্ধ বার অয় লাশর, আমরা যদিও আপনারারে দেখাইরাম, অতিরিক্ত গন্ধ ছড়ার এই এলাকাত। আর যারা আছইন অবশ্যই আপনারা লগে থাকউক্কা, যদিও দক্ষিণ সুরমা থানার কর্মরত পুলিশ প্রশাসন তারা এই মুহূর্তে আছইন, তারা টিমে তারা কাজ করার, লাশটা একটু আগেই কিন্তু তুলা অইছে। যাই হোক, অনেকে লাইভে যুক্ত আছইন, আবারও জানতা চাইরা এটা কোন জায়গা। এ ভাই, একটু করে দেয়, সাইড লো, এই সাইড লো। লাস্ট। স্যার, আমরা একটু জানতাম স্যার আপনার কাছে, যেহেতু আপনি এলাকার স্থানীয় মুরব্বী হিসাবে, আসলে ইনো যে অনেক মানুষ জমা অই গেছে, একটু তা কইবা। আমি কিছুক্ষণ আগে আইছি। লাশর তো ভাইয়া অবস্থা তো মনে করইন, মানে 1-2 দিন অইবো তাইনর ই অবস্থা অইছে। লাশও তাজা আছইন, মুখেদি নাকেদি রক্ত ছুটা অর, ঠিক আছে? শরীরও পচছে উঠছে না, তাজা অই আছে, ঠিক আছে? তাইনর বয়স তো মনে করইন, মানে আর কত অইবো, 35-40 অইবো। মানে এইরকম একটা আইডিয়া। 32, 30। জি? জাগাটার নাম তো মনে হয় খালের পার। জি অয়। ইরকম মানে আমি ইরকম কুনু আঘাত মানে তুকাইয়া পাইছি না, তবে পাওয়া গেছে মুখো চাপ, আতো চাপ। আচ্ছা, আচ্ছা। মুখেদি তো 2 দিনর নানি বাইসা আইছইন। বেশি দিন অইলে কিন্তু লাশ পচি গেল অনে। হ্যাঁ, পচছে উঠছে না, ওই তাজা আছে, কিন্তু মানে মুখেদি অটো রক্ত ছুটের, অখন পর্যন্ত রক্ত ছুটের। এই, তোমরা সরো না, তোমরা সরো, গাড়িটা এই সরো। এদিকে আইও, ভাই, ভাই, ওদিকে আইও। আমিও ভাইয়া এখানে গরিব মানুষ ভাইয়া, এখানে আমিও মরলে এক সময় মাটির তলে যাইতে অইবো। রিক্সা চালাই ভাইয়া, আমি যতটুকু আমার তৌফিকে দিছে আমি করছি ভাইয়া, গুনাগার মানুষ আমিও এক সময়। মানে আমি ভাই রিক্সা ফিক্সা চালাই আমার ফ্যামিলি লইয়া চলতাম, মানে আমারে কইছইন, আমি তো জীবনও আইলাম অনে না। এখানে চিন্তা করিয়া দেখছি আমিও মরতে অইবো ভাই। যাই হোক, ধন্যবাদ আপনারে। যাই হোক, এই ভাই তাইন লাশ তুলছইন, লাশ তুলার পরে তান কাছ থাকি যতটুকু জানলাম, তাইন কইলা উঠিয়া যে লাশ যখন তুলছইন, তাইন এই লাশর বয়সটা আইডেন্টিফাই করতা পারা যে 30 তনে 35 বছর বয়স অইবো বা 32 ধরে বা এরকম একটা বয়স নির্ধারিত করা। আর পাশাপাশি যে লাশটা পাওয়া গেছে, এই লাশর মুখেদি চাপ, বিভিন্নভাবে রক্ত চতুর্দিকে ছুটের। ঠিক, কও। অন্য কিছু স্পট আছে, আর মুখো কিছু মানে একটু মানে গুতাগুতির মানে আছে না, চাক্কুর ফাটার, এই সেই আছে। আর 2 দিন অই গেছে মারা গেছইন, বুঝছইন না নি? এরপরও রক্ত অটো ছুটের, বুঝছইন নি? ওই, ওই। মানে আমি তো উল্টাইয়া পাল্টাইয়া মানে তুললাম না নি, উল্টাই আছিল, আমি বাইটল করলাম মানে, আমি দেখছি। লাশ তেমন পচছে না, তাজা আছে, বুঝছইন না? মানে কার মারফত চিনলাম না অতটুকুই। যারা নিখোঁজ আছইন, 30 থেকে 32 বছর বয়সী, আমরার মতো যুবক, যদি আরিয়া থাকইন, তাইলে তারার লগে ওই, অখন জানি না কার মারফত ই অ্যাক্সিডেন্ট অইছে, ঠিক আছে? যদি মনে করইন, মানে, কিতা কইতাম ভাইয়া, অখন আমার যাই হোক, আসলে যে বিষয়টা আমরা জানাইলাম, ধন্যবাদ ভাই আপনারে। আসলে আমরা দক্ষিণ সুরমা থানার officer in charge, যিনি অইলা গিয়া আবুল হোসেন ভাই, তান লগে একটু আগে মাতিছি। ভাইয়ে কইছইন যে এই যে ছবিটা আছে, তারার নিজস্ব পেজ আছে, পেজো ছাড়বা, পাশাপাশি আমরাও ছাড়মু। যদি কেউ চিনিয়া থাকইন, তাহলে সাথে সাথে তারার সাথে যোগাযোগ করবা। যোগাযোগ করার পরে কিন্তু তারা লাশটা আপনারার গেছে শনাক্ত করবা। যাই হোক, অবশ্যই ভালা থাকবা, সুস্থ থাকবা। আর দীর্ঘ সময় তনে আমি ইউসুফ আপনার লগে লাইভে যুক্ত আছলাম। মানে রে, তো আন্দোলন একটা চলে না নি? মানে কওয়া যায় না, মানে কিরকম কিতা অইছে তো আমরা দেখলাম না, জানলাম না, চিনলামও না। যদি মার্ডার সাডার মানে তারে কুনু যদি কেউ যদি মাইরা উইরা ইলা গাঙ্গো ফালায়, বুঝছইন নি? এরকমও অইতো পারে। কিতা অইছে বুঝছইন না নি? এনে তো যুগ খারাপ, হাসিনা নাই, এটা হাঙ্গামা চলে না নি, এমনও ওই খাতিরে এমন আছে, এমন দুশমন থাকলে মাইরা ফালাই দিছে গাঙ্গে। তো তুমি ধারণা করো? জি অয়, আমার এটা আমার মানে যতটুক আমার মানে অভিজ্ঞতা আমি কইরাম। কিতা অইছে বুঝছইন নি? ওকে। যাই হোক, আসলে আমরা যে বিষয়টা আপনারারে দেখাইলাম, আপনারা অবশ্যই আবারও লগে থাকবা। আমরা স্পটটা আপনারারে দেখাইয়া বিদায় নিমু গিয়া। এটা অইলো গিয়া স্পট, যে জাগাত অইলো গিয়া লাশটা পাওয়া গেছে, এই সেই অইলো গিয়া স্পট। আর এই স্পটও কিন্তু লাশটা তারা পাইছইন, পাওয়ার পরে কিন্তু দক্ষিণ সুরমা থানার প্রশাসন আইয়া তারা কাজ করছইন। যদিও লাইভর মাধ্যমে আমরা তুলিয়া ধরার চেষ্টা করছিলাম। অবশ্যই আপনারা যে যে যেখান তনে লাইভে যুক্ত আছইন, ভালা থাকবা, সুস্থ থাকবা। ইনশাআল্লাহ আপনারা দক্ষিণ সুরমা থানার officer in charge যিনি আছইন আবুল হোসেন ভাই, তার লগে যোগাযোগ করবা। তারা নিজস্ব পেজে তারা এই ছবিটা আপলোড করবা। ভালা থাকবা, সুস্থ থাকবা।